자, 야구가 있는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 자, 오늘은 안치홍 위원님 어제에 이어서 오늘도 나오셨습니다. 안녕하십니까? 반갑습니다. 안치홍. 아, 반갑습니다. 아니, 위원님, 저희 이제 시즌 또 시작이 됐잖아요. 그런데 이제 시즌 시작하니까 브런치뿐만 아니라 위원님 이제 스탄배에도 또 모습을 또 드러내셨습니다. 어저께 또 멋있게 하고 또 나오셨던데 뭐 지난해에도 또 1년 동안 이제 활약을 하셨지만 올 시즌에도 좀 기대가 됩니다. 어저께 보니까 또 김용희 위원님이랑 또 같이 하시더라고요. 좀 밑에 애들 데리고 하려니까 힘들어요. 밑에 애들이래. 그리고 거기는 가짜야. 아, 맞아. 근데 그건 무슨 느낌인지 알 것 같습니다. 저도. 네. 화장도 하고 안경도 끼고. 네. 안경은 껴야 돼. 복장도 또 막 이렇게 차려입고 이렇게 하시잖아요. 네. 그래서 가짜야. 안경은 몇 껴요? 진짜 약간 멍. 아, 모니터가 이게 멀리 있어서. 사실 그러면 이제 작가들이 그래. 아, 대본도 안 본 사람이 뭐 안경 뭐 안 보일 게 뭐 있냐고 또 그러면 할 말이 없어. 그건 그런데. 또 싸우고. 맞는 말인데 어떡해요. 28살 여자 작가랑 싸우고. 아, 유치해 죽겠어. 진짜. 그래. 하여튼 뭐 그렇습니다. 지금 뭐 오늘도 히어로즈님, 뉴욕맘님 또 많이 와주고 계십니다. 지금 이 네이버와 저희 유튜브를 통해서 동시에 또 말씀을 드리고 있는데 지금 보니까 어제는 단백질로 오늘은 와인 안주 동현아님 역시 눈치가 빠르신데요. 저희가 오늘은 이 오진이 치즈 오징어라고 또 있습니다. 저희 뭐 일단 이 고정 댓글 상단 고정 댓글에 또 이렇게 달아놨는데 저희도 뭐 이따 방송 뭐 이따 이제 사이사이에 또 말씀을 드리긴 하겠지만 방송 시작하기 전에 몇 개 까가지고 저는 먹어봤거든요. 유현님은 예전부터 이제 드셨다고 하고 이게 저 이거 한번 까먹으면서 커피 타러 갔다 왔거든요. 가는 길 내내 2개 갖고 올 걸. 입이 심심한 거야. 맛있지. 맛있더라고요. 진짜 맛있으니까. 우리 집 사람도 입이 짧아. 네. 잘 안 먹거든요. 네. 음식을. 근데 이건 계속 먹더라고. 아, 진짜 맛있어요. 예. 이거 되게 맛있어. 하여튼 저희가 오늘 이 사이에 또 말씀을 드리도록 할 테니까 좀 많이 오늘도 좀 양해를 좀 부탁드리고 관심도 많이 가져주시면 좋겠습니다. 일단 저희 이 상단에 고정 댓글에다 남겨놨으니까요. 저희 관심 있으신 분들 일단 좀 눌러봐 주시면 또 참 도움이 될 것 같습니다. 힐러리님, 저희가 오늘 이제 첫 번째 주제로 LG 트윈스 얘기할 건데 발야구 하기 전에 타격을 어떻게 좀 했으면 좋겠어요. 성공률이 절반도 안 되는데 이러다가 팀 승률 까먹는다. 이 도루에 대한 이야기, 도루의 가치에 대한 이야기를 또 저희가 이따 나눠보도록 하겠습니다. 어제 경기 시간 단축 얘기 때 농담 삼아 말씀드렸지만 우리 실정에는 차라리 볼넷 5개면 1실점 뭐 이런 규정을 만드는 편이 어떨까? 그거는 불가능하죠. 네, 야구의 룰을 바꿀 수는 없고, 네. 그거는 불가능합니다. 어제도 뭐 이따가 또 뭐 말씀드릴 게 좀 많아요. 네. 답답합니다, 진짜. 아니, 네네. 볼넷도 볼넷이고 4사구도 4사구고 이게 경기 시간이 늘어지는 게 사실은 아시겠지만 뭐 팬 여러분들께서도 아시겠지만 너만 먹냐? 공과 공 사이에 그 약간 텀 있잖아요. 그게 되게 긴데 볼을 4개를 던져버리면 그게 사실은 곱하기 4배 이래가지고 경기가 계속 길어질 수밖에 없잖아요. 이런 부분은 좀 이 제구력의 문제이기 때문에 뭐 그렇다고 해서 스트라이크 존을 또 늘리면 그것도 사실은 해결책이 아니잖아요. 그런 부분 또 말씀드릴 수 있을 것 같습니다. 치드래곤님, 까치지 멋져실 무슨 의미가 있겠냐님 또 얘기를 하셨고 오늘 뒷머리 눌렸는데 주무시다 오셨냐고 또 후셔님께서도 말씀하셨어요. 나? 저 9시 35분에 지금 샤워하고 밑에서 올라왔는데 저는 루틴이 여기서 샤워를 해요. 아침 일찍 와서. 네, 그러고 이제 스튜디오 올라오는데 머리를 잘 안 말렸구나. 네. 그래서 그런 것 같은데. 네. 수고 많으십니다. 안의원님, 어제 잠실 경기 예상 잘 보았습니다. NC 신인 선발인데 마음이 어떨까요? 안의원님의 신인 1군 첫 경기 때 마음이 생각나시냐고 또 데스위원님께서 질문하셨어요. 야, 1군 첫 경기. 근데 이제 투수랑 또 타장 또 다르니까. 그래도 1군 첫 그 무대 때는 뭐라 그래야 돼? 제 기억에는 네. 그냥 들어오면 막 쳤어요. 안 보여. 안 보인다고요? 안 보여. 막 쳐야 돼. 막 그런 마음이야. 말도 안 되는 공에 막 방망이 나가고 막 그런 마음이거든. 그래서 이제 그 신인 선수들 중에 이제 첫 등판, 첫 타석 이런 선수들 이제 등장하면은 네. 기억에 많이 남지. 그니까요. 아니 사실 저는 위원님께서 항상 이제 시범 경기 때 잘하는 선수들도 정규 시즌 들어가 봐야 안다. 그 실전에서 이 관객들 만석일 때 이때 어떻게 하는지를 봐야 된다. 이게 확실히 다르잖아요. 그럼 아예 달라요. 야구 자체가 아예 달라. 그래, 1군 첫 무대 안 보여 안 들려 아닐까요? 떨려서 뉴욕맘님. 비슷한 느낌인 것 같습니다. 오늘 NC 투수가 이제 첫 등판이에요. 첫 등판인데 또 어제 그 김용희님하고 같이 네네네. 방송하다 보니까 또 그분께서 그걸
그 선수를 자기가 또 저걸 많이 했대. 분석을 이준호 선수. 네. 그 스카우트하면서 네. 그래서 기대된다고 막 그러더라고. 아, 그러니까 오늘 이제 이 잠실 경기 같은 경우에 이준호 선수랑 또 이제 김동주 선수가 또 맞붙게 되고 여기도 또 이제 새로운 얼굴들 아니겠습니까? 그래도 김동주 선수는 1군 경험이 좀 있죠. 있는 선수입니다. 그렇습니다. 그렇습니다. 아, 이것도 진짜 좀 기대가 되는 그런 상황인 것 같고 또 보니까 여기 오늘 경기 중에 또 강효종 선수가 또 나오기도 해요. LG 트윈스. 이 선수도 이제 5선발 후보로서 계속해서 좀 각광을 받았었던 선수 아니겠습니까? 네. 뭐 신임이 정말로 좀 두텁더라고요. 보니까. 근데 강효종 선수는 뭐 시즌 때도 제가 봤을 때도 사실 검증이 된 선수예요. 네. 구위라든지 뭐 이런 것들은 다 검증이 된 선수인데 과연 이제 이 무게감을 어떻게 떨쳐내느냐. 어떻게 보면 신인과 같은 마음입니다. 그렇죠, 그렇죠. 아, 그리고 이제 또 제일 뭐 기대되는 매치업은 역시 이제 문동주 선수. 야, 또 기대가 되잖아요. 문동주 대 백정현인데 이 문동주 선수가 또 시범 경기 때 달라진 모습을 보인 만큼 또 정규 시즌 첫 경기 때는 또 어떤 모습을 보여줄지가 계속 관심이 또 많이 모이고 있는 것 같습니다. 어쨌든 저희가 오늘 이제 첫 번째 주제부터 한번 좀 소화를 해보면서 이야기 나눠보도록 하겠는데요. 일단 LG 트윈스 또 얘기입니다. 저희가 참 올 시즌 들어가지고 염경엽 감독님 이야기를 굉장히 좀 많이 하게 되는 것 같아요. 일단 지난해 좋은 성적을 거뒀었던 LG 트윈스가 감독 교체라는 강수까지 가져가면서 선임을 한 감독이기 때문에 어떤 야구 스타일, 어떤 야구관을 가지고 있느냐가 굉장히 중요할 것 같은데 일단은 염경엽 감독의 반야구, 지금 뭐 힐러리님께서는 LG 팬이시잖아요. LG 팬인 힐러리님께서는 굉장히 좀 마음에 안 들어하시고 또 탐탁치 않아 하시는 분들도 계신 것 같은데 저희가 일단 좀 한번 얘기를 나눠보도록 하겠습니다. LG의 많은 도루 시도가 오히려 독이 될 수도 있어 보인다라는 이제 의견들이 좀 있는 것 같은데요. 올 시즌 이 염경엽 감독이 시작하기 전부터 말한 부분이 이런 부분이었습니다. 선수 전원에게 기본적으로 그린라이트를 준다라는 원칙, 그리고 도루 성공률이 75%는 돼야 이득이라고 하지만 나는 65% 성공률이라면 나머지 10%는 다른 부가적인 영역에서 효과를 찾을 수 있다라고 생각을 한다, 이런 얘기를 했습니다. 그리고 이제 뭐 메이저리그 통계 전문가 톰 탱고가 이제 분석하기에도 도루 성공률 73%가 딱 손익분기점, 74%부터는 남는 장사다, 이런 얘기를 했는데 지난해 KBO 리그의 도루 성공률 70.8%였습니다. 현재 올 시즌 LG의 도루 성공률은 66.7%, 15번 시도에서 10번을 성공했으니까 아직까지는 이 손익 분기점에 도달하지는 못한 그런 모습인 것 같아요. 지금 뭐 몇 경기 안 했잖아요. 네네네. 몇 경기 안 했는데 시범 경기 때도 LG 트윈스가 루상에 나가면 정말 계속 많이 많은 뛰었죠. 시도를 했는데 그거에 일시적으로 시범 경기 때만 할 게 아니다. 이건 시즌 때도 계속 이렇게 할 것이다라고 했는데 계속 뛰더라고요. 그렇죠, 보니까. 그렇죠. 근데 어제도 경기 보니까 3번의 시도가 있었는데 2번은 아웃이 되고 1번은 세이프되고 좀 그랬거든요. 그래서 어제 또 마침 그 용이랑 같이 이제 어제 방송을 이제 하는데 네. 어제 또 그 2경기밖에 중계를 안 하다 보니까 눈이 많이 갔어요, 거기 그 경기에. 근데 이제 용이가 딱 그러더라고, 얘기를 해주더라고. 자기가 볼 때는 제일 중요한 거는 어차피 확률 싸움이기는 한데 굳이 안 가도 된다. 굳이 안 가도 된다? 굳이 도루를 시도하지 않아도 된다. 타이밍이 안 맞거나 본인이 확신이 없으면은 안 가도 되는데 그린라이트를 사인을 부여받은 선수라면은 일단 나는 그린라이트를 부여를 받았으니까 당연히 뛰어야 돼라는 생각을 가지고 있어서인지 그렇죠. 약간 무리수를 두면서까지도 시도를 했는데 그게 결국은 계속 아웃이 되더라. 그래서 그 부분을 되게 얘기를 많이 하더라고요. 보니까 저는 뭐 도루를 안 하는 선수라서 한 마디도 못했어요. 대화에 끼질 못해가지고 듣고만 있었는데 네. 듣고 보니까 또 맞는 것 같아요. 너무 뭐 만약에 성공이 되면은 너무 베스트기는 한데 반대로 꼭 그런 경우 많잖아요. 도루 시도했는데 아웃돼. 근데 그 타석에 있던 선수가 안 탔죠. 그렇죠. 다음 타자가 꼭 그럴 때 안 타치면 왜 도루했어, 이런 느낌. 근데 또 반대로 만약에 세이프가 됐으면은 타점을 올릴 수 있는. 그렇죠. 바로 득점권에 가는 거니까. 양날의 검인 것 같아요. 맞습니다. 네. 그러니까 지금 이제 LG가 뛰는 이유, 지금 황태자님께서도 말씀을 해주신 게 이 뛴다는 이미지, 뛰는 야구를 한다라는 이미지가 있어야 상대편에서 볼 배합이 좀 달라집니다, 이런 얘기를 해주셨어요. 시즌 초반이니만큼 LG는 많이 뛴다라는 인상을 최대한 홍보하려는 전략이 아닐까, 이런 의견들도 좀 있는 것 같습니다. 어떻게 그거는 생각하세요? 정말 맞아요. 저 이제 예를 들어서 제가 타석에 있는데 네. 이대영 선수가 1루에 있어. 그럼 나는 무조건 바깥쪽 직구만 노려. 확률상. 그게 또 확률이 또 되게 높고. 그렇죠. 근데
뭐 죄송한 얘기지만 동수형이 거기 1루에 있어. 그럼 평상시랑 똑같아. 에. 볼 배합이 안 뛰니까. 그렇죠. 상관이 없죠. 네. 그래서 볼 배합이 바뀌거나 플랜이 바뀌는 거는 확실합니다. 빠른 주자들이 많으면 많을수록 그건 확실한 것 같아요. 그러니까 말씀하신 것처럼 사실 1루에 빠른 주자가 나가 있으면 투수들도 볼 배합을 약간 패스트볼 위주로 할 수밖에 없지 않겠습니까? 그러면 확실히 타석에 있는 타자들에게는 승부, 이 수싸움하기에 조금 더 편할 수는 있겠다. 이런 생각이 좀 드는데 예를 들어서 뭐 1루 주자가 누구든 뛸 수 있다라는 이제 메시지를 준다고 한다면 상대 배터리는 타자와의 승부에 100% 집중하기 어려워진다. 유격수나 이루수, 센터 내야수들 또한 움직임이 복잡해진다. 이런 압박을 주려고 하는 것이 아니냐. 이런 얘기들이 좀 있는 것 같은데. 그런 효과를 보기 위해서 과감하게 뛰는 것 같아요. 그죠. 근데 저는 지금 뭐 댓글에도 이런 질문이 있는데요. 성공한다는 보장만 있으면 시도 때도 없이 뛸 텐데 과연 LG의 라인업 중에서 확실히 성공을 보장해줄 선수가 얼마나 될까? 이런 선수들이 많아져야지 또 도루 성공률이 높아지겠죠. 얘기를 하셨는데 지금 이 LG 트윈스의 색깔에 이게 과연 맞는 야구일까라는 질문도 좀 있는 것 같습니다. 저는 뭐 괜찮다고 봐요. LG가 특히나 이제 그 홈구장 잠실을 사용을 하기 때문에 네. 저는 더더욱이 득점을 올릴 수 있는 루트를 좀 다양하게 만든다는 거는 저는 굉장히 환영하는 그런 생각입니다. 득점을 올릴 수 있는 뭐 다양한 작전들이 있지만 가장 베스트는 역시나 도루예요. 네, 도루인데 빠른 주자가 그만큼 많이 있다라고 벤치에서 이제 판단이 서니까 과감하게 지금 뛸 수 있는 그런 뭐 그린 라이트를 많은 선수들한테 부여를 하고 있는 것 같은데. 네네. 중간에 이 작전이 멈춰 설 수도 있겠죠. 시즌 도중에. 네. 계속해서 지금 뭐 많은 시도 끝에 실패율이 점점 더 올라간다라고 하면은 변경을 해야 되겠죠. 폐기해야죠, 사실. 이걸 네. 계속 고집해가지고 계속 갈 필요는 없다라는 거예요. 네네. 근데 지금 상황으로 봤을 때 염경엽 감독의 생각은 루상에서 좀 활발하게 움직일 수 있는 그런 움직임을 상대한테도 계속해서 좀 보여줄 수 있는 야구가 필요하다라고 판단을 하는 것 같아요. 그래요. 지금 유병현님께서 어제 최원태 선수, 이지영 선수가 대비가 잘 되어 있던 것 같더라고요. 이런 말씀하셨는데 뛰는 야구 하겠다 이렇게 예고를 하고서 시즌 돌입하면 상대 배터리도 조금 1루 주자에 계속 좀 신경을 쓰고 도루 좀 잡아야겠다 이렇게 좀 하면 성공률이 좀 낮아지지 않을까? 이렇게 굳이 이렇게 얘기하고 살 필요가 있느냐 이런 얘기는 좀 있을 것 같아요. 그거는 큰 차이 없다. 큰 차이는 없는 것 같고, 네, 뭐 글쎄요, 뭐 그런 좀 그 언론 플레이까지는 아니지만 뭐 그런 거를 또 좀 좀 즐겨하는 감독들도 있죠. 그렇죠. 그렇죠. 그리고 아예 묵묵부답으로 너무 조용한 감독들도 있는 반면에, 근데 염기혁 감독은 뭐 방송도 해보셨고 뭐 다양하게 좀 이 언론에 대해서는 굉장히 좀 친화적인, 적극적으로 네. 좀 해주시는 분이시기 때문에 그런 것도 잘 만들어 주시는 것 같아요. 그래요. 전체 시즌이나 선수 개인적으로 보면 체력적인 부담도 감안해줘야 하지 않을까요? 뭐 무슨 의미가 있겠냐님께서도 얘기하셨습니다. 시즌 중간에 체력적인 부담이 생기면 장타 중심으로 변형될 가능성도 있지 않을까요? 지난 시즌 LG 그래도 홈런 2위까지 했었다. 이게 도루라는 게 사실은 이제 주자 나가 있을 때 뭐 뛰었다가 파울이면 다시 돌아오고 뭐 이러면서 체력 소모가 굉장히 또 큰 작전인 것 같기는 해요. 어떻게 그게 생각하세요? 될 수도 있죠. 그거는 진짜 누구도 모르는 거야. 사실은 파울 치고 싶어서 치겠어요. 사실은. 근데 그게 투 스트라이크 이후에 우리 가끔씩 보지 않나? 막 4번 5번 연속 뛰는데 계속 맞아요. 파울 나가지고 투 스트라이크 이후에. 그러면 1루에서 핵 이러고 있더라고요. 그렇죠. 예. 그거는 뭐 속된 말 우리끼리 얘기하는 말로 쇠폭이지. 그렇지 않나? 이제 사실은. 팬들은 그거 보면서 저 똥개울래 시킨다 뭐 이런 얘기까지도 하는데 풀 카운트 뭐 2사에 풀 카운트면 당연히 뛰어야 되잖아. 런닝잇이 당연히 돼야 되는데 타자도 비슷하면 치는데 자꾸 파울 나니까. 네, 맞습니다. 그럴 때 또 한 번 안 뛰잖아. 그때 나온다. 타구가. 맞아. 근데 아직 홈런이 또 한 개도 없다는 게 좀 걱정입니다. 또 티나님께서 말씀을 하셨는데 어쨌든 LG 트윈스가 이 공격 루트를 다양화하는 거 지난해에는 조금 뭐 장타 위주 혹은 이제 출루 위주에 좀 초점을 맞춰서더라면 요즘은 이제 한 점이라도 짜내는 야구를 좀 하고 싶어 하는 모습도 보이는 것 같습니다. 염경엽 감독의 야구 스타일이라고 한다면 좀 어느 스타일이라고 좀 봐야 될까요, 위원님? 글쎄 나도 정확한 답을 못 찾겠어. 어떻게 보면 보면은 굉장히 디테일한 야구를 펼쳐 보일 것 같기도 하면서 그렇죠. 또 굉장히 또 큰 야구를 또 많이 경험을 또 하셨던 분이야. 그러니까 이게 넥센에 있었고 SK 있었고 지금 이제 LG까지 오게 됐는데 세 팀의 팀 컬러가 사실은 다 조금씩은 다른 것 같기는 해요. 넥센 그냥 이제 전신이죠. 그쵸. 넥센 히어로즈랑 SK의 공통점은 역시나 많은 홈런을 때려낼 수 있다는 거. 그런 팀에서 감독 생활을 하다가
또 그렇다고 보면은 LG가 그렇게 많은 홈런을 못 때려내는 거 아니야. 팀 그쵸. 홈런도 작년에 2위 2위 했고. 했으니까. 그래서 이제 정확한 색깔은 잘 모르겠어. 우리가 딱 야구 색깔 하면 김성근 만약에, 벌떼야구. 뭐 그런 식으로 딱 그런 이미지가 딱 있는데 그렇죠. 이미지를 얘기를 해보니까 잘 모르겠어요. 그러게요. 그러니까 지금 랜디 존스님께서도 말씀하시는 게 두산의 발야구랑 비교하면 그때는 타선 절반 이상이 30도루는 할 만큼 날쌘 도리들이 많았는데 지금 LG는 박혜민 말고는 발야구에 적합한 선수가 잘 안 보이는 것 같다. 이런 얘기가 계속 나오고 있기 때문에 뛰는 야구 맞냐 이런 의견들이 계속 이제 LG 팬 여러분들께서 나올 수밖에 없는 것 같습니다. 비교를 뭐 하기 시작하면 한도 끝도 없겠지만 예전에 이제 두산 뭐 이종욱, 고영민 이 발야구는 테이블 세터. 감히 뭐 건드릴 수 없는. 이종욱 선수는 지금 뭐 주루 플레이도 주루 플레이지만 이 수비에서도 저거 안타다 이러면은 쫙 이렇게 슬라이딩 해가지고 딱 잡아내고 걷어내고 이러면 상대팀 입장에서는 진짜 상대하기 힘든 그런 선수였던 것 같아요. 아직도 생각나요, 진짜. 이종욱 그런 선수는 감독이 진짜 복 받은 거지. 그쵸. 네. 진짜로 허스 플레이는 뭐 당연한 거고. 뭐 작전 수행 능력도 뭐 정말 뛰어났었고. 고영민도 마찬가지. 영민이 약간 이제 돌발 행동이 좀 있어서 그렇죠. 하지만 야구 센스는 전 세계 내놔도 걔만한 야구 센스 갖고 있는 사람 없어. 장타력도 좀 있었고, 그죠? 네, 맞습니다. 잠실에서의 승리를 올리기 위한 또 비책인 듯 싶다. 또 황태자님께서 말씀하셨는데 아까 이제 위원님이 짚어주신 것처럼 시즌 진행해 보고 지금 이제 어쨌든 이 시즌 초반이잖아요. 초창기이기 때문에 어떻게 돌아가는지를 좀 보고 이게 잘 안 되겠네. 우리 팀에서는 잘 안 되겠네. 이렇게 생각을 한다면 충분히 또 이제 다른 전략으로 또 선회할 수도 있을 것 같다라는 말씀을 좀 드리겠습니다. 그걸 계속 고집할 필요는 없다고 저는 생각을 합니다. 물론 한 팀의 야구 방향을 설정을 해서 이렇게 가겠다는 거를 발표하는 거는 저는 괜찮다고 봐요. 네네. 선수들도 헷갈림이 없으니까. 근데 중간에 계획한 대로 흘러가지 않는다면은 플랜 B를 가동을 해야 되는 게 그렇죠. 맞지. 근데 그렇죠. 뭐 어떠한 그 개인의 자존심이라든지 뭔가 이것 때문에 굳이 고집을 꺾지 않고서 계속 가면서 이게 좋지 못하게 흘러가는데 굳이 가는 거는 그거는 아닌 거고. 그렇죠. 사실은. 네. 그래서 그게 더 사실 별로 아니겠어요. 그렇죠. 네네네. 또 LG는 이재원 선수가 좀 합류를 하고 그리고 제일 베스트는 외국인 야수가 홈런을 뻥뻥 칠 수 오스틴 리. 있는 그런 선수가 있으면은 그렇죠. LG의 야구는 또 다른 야구를 할 수도 있어요. 맞네요. 네. 인디미애님이 염감이 호불호가 강하지만 자신만의 색깔을 만들어가는 과정이 아닌가 싶습니다. 어제 그 말로에서 선수가 해주지 못하면 또 무슨 소용이 있나요? 또 이런 얘기해 주셨고 급 사소한 궁금증 질문이요. 무슨 의미가 있겠냐님. 1루 주자가 도루 스타트 끊으면 타자 입장에선 얼떨결에 혹은 이제 반사적으로 배팅을 하게 되는 경향도 있나요? 본능적으로 스타트를 잘 끊었는데 굳이 배팅 안 해도 될 것 같을 때 뒤늦게 억지로 배팅해서 파울이 나는 것 같은 느낌의 경우를 많이 봤다. 오른손 타자 같은 경우에는 스타트가 빠르고 늦고가 보이죠. 네네네. 근데 이게 신인급 선수들은 사실 안 보여. 투수만 보이지. 시야가 좀 넓어야지. 그래도 우리가 투수를 이렇게 보고 있는데 느낌적으로 이렇게 시야를 조금 넓히면 이렇게 저쪽에서 뛴다. 걸리는 게 보이기는 하는데 이것도 뭐 베테랑 선수들이나 좀 가능한 거지. 신인급 선수니까 뭐 보이는 게 있겠어요, 사실. 네. 근데 이제 빠르면은 멈춰줘야지. 멈춰줘야지. 무슨 느낌인지 알겠다. 야, 스타트 빨랐다. 이러면은 칠 수 있는 공이 와도 일단 한번 참고. 그러니까 빠르면은. 근데 늦으면은 이제 죽을 것 같다. 이러면 이제 건드려주고. 그러면은 뭐 도와줘야지. 도와줘야지. 그런 부분도 또 있군요. 알겠습니다. 그런 건 개인 스킬이에요. 개인 스킬이다. 안 보일 것 같아요. 뭐 0점 몇 초 만에 반응하는 게 스윙이라 또 유영만님께서 말씀하셨어요. 근데 내가 막 예전에도 보면은 그 경험이 있어. 뭐야? 이렇게 그 도루를 하려고 딱 이렇게 자세를 잡고 위원님 내 도루 만약에 네. 내가 아니고 이쪽으로 턴을 해서 뛰잖아. 네. 이루가 여기 있으니까 네. 탁 이렇게 해서 하지. 두 발만 이렇게 뛰는 척만 하는 애들도 있어. 모션만 취하려고. 그럼 내 입장에서 스타트가 좋았어 안 쳐. 척만 해가지고 한 가운데 들어 스트라이크. 그럼 들어가 싸우는 거야. 들어가서. 야 뛰어야지. 뛸 거면 뛰라고 이 새끼야. 뛰라고 이 새끼야. 그럴 수도 있겠다. 열개 구단이 다 그렇게 싸워요. 그 뭐지 이 스킵 모션이라 하나? 이게 스타트 이게 모션을 되게 취하는 이유가 있을까요? 왜 그러는 거예요? 괜히 그 이렇게 모션 취해가지고 흔들라고. 속지 누가 속아 그거를. 뒤에서 심판이랑 포수가 둘이서 얘기해. 네, 잘한다. 내가 타자면은 생쇼한다 그런 게. 저거는 관중이나 속지 아무도 안 속아. 들어가서 얘기해라. 안 속아. 나도 안 속아야. 심판이 그래 뒤에서. 요즘은 그렇게 하는 애들이 잘 없지. 그런가 보다. 제가 예전에는 좀 많이 봤었던 것 같은데 요즘에 좀 뛰는 척만 하는 애들은 달리기 빠른 애들은 하지도 않아. 하긴
느린 애들이 이제 최준석. 최준석 선수. 준석이 거기서 그걸 왜 한 거야? 뛰어보든지 말든지 이런 느낌인 것 같습니다. 네. 어쨌든 뭐 저희가 이 반려구, LG의 반려구에 대한 얘기 한번 나눠봤는데 여러분들께서 또 어떻게 생각하시는지 또 댓글로 달아주시면 또 좋을 것 같습니다. 자, 그래서 저희가 또 채팅창 잠깐 또 소개를 해드리면서 저희가 이거 배너 확 떠버리네. 저희가 이 사이사이에 방송 사이사이에 제가 안치홍 위원님 눈치를 계속 봤잖아요. 위원님이 좀 말 좀 길게 하실 것 같다. 이러면 저도 하나 까가지고 입안에 쏙 넣고 제가 말 좀 길게 한다면 위원님도 옆에서 입안에 쏙 까가지고 또 넣고 이러고 계시는데 이게 진짜 저 이거 먹으면 입에 자꾸 침이 고여가지고 발음을 잘 못하겠더라고요. 저 위원님 말씀하실 때 말할게요. 오늘 소개해드릴 제품 제가 아까 뭐 말씀드렸습니다만 오지니 이거 치즈 오징어거든요. 좀 보이시나요? 네. 이게 진짜 제가 아까도 말씀드렸지만 이 커피 타러 갈 때 이거 진짜 입 심심할 때 먹으면 너무 좋겠다 이런 생각을 했는데 이게 고단백 오징어랑 고소한 치즈가 만나서 건강뿐만 아니라 맛까지 있습니다. 이거 맛은 어저께 저희가 뭐 단백질로도 말씀드렸지만 요거는 진짜 맛있어요. 요거는 너무 짭조름하고 달콤하고 이런 맛이 있는데 술안주에도 좋고 특히 또 아시죠? 와인 좋아하시는 분들은 치즈랑 와인이랑 드시면 정말 좋다는 거 다들 아실 것 같습니다. 손에 묻지도 않아요. 이렇게 하나씩 이렇게 개별 포장이 되어 있어가지고 이렇게 쏙 가가지고 아까 왜 먹어봐. 이거 쏙 넣으면 돼. 진짜 맛있어. 진짜 맛있긴 해요. 이거는 진짜 영화 한 편 보면 나는 이거 10봉지야. 진짜. 진짜 맛있는데 모짜렐라 치즈, 체다 치즈, 고다 치즈 세 가지 또 다채로운 치즈 본연의 맛을 또 느낄 수 있다고 하는데요. 개별 낱개 포장 덕분에 또 이제 위생이랑 간편함 한 번에 잡아서 어디서나 또 가지고 다니시면서 드실 수 있을 것 같습니다. 이거 한 팩만 이렇게 쏙 가져다니면 뭐 낱개 포장 요거 쓰레기 나와도 그냥 여기다 쏙쏙쏙 해서 담아다니면 되니까 이거 진짜 맛있는데 저희가 이 상품 구성 저희가 또 이제 할인도 가져왔습니다. 오늘 이제 오지니 더 리얼 치즈 요 5봉짜리가 정상가 29,500원에서 저희 브런치 30% 할인가 21,000원. 진짜 맛있습니다, 여러분. 네, 특별히 할인 혜택에다 또 무료 배송까지 저희가 해드리니까요. 저희 시청하시는 분들 또 아침에 오전에 저희 방송 브런치 보시면서 입이 심심하신 분들 있을 것 같아요. 그럴 때 이거 하나씩 딱 까가지고 드시면은 시간 너무 너무 잘 될 것 같은데. 네. 여기 우리 밑에도 편의점이 있는데 밑에도 그게 있어. 이거 팔어. 그래요? 이거 팔어. 야구장에서 즐깁시다. 맥콜러버님께서 또 얘기를 해주셨고. 지금 뭐 맛살벌한 거예요. 맛살벌합니다. 진짜 제가 맛 없으면은 저한테 보내세요. 진짜 맛있긴 해. 제가 계속 침이 고이잖아요. 딱 야구장에 특화된 상품 같은데 세라피모님께서 말씀해 주셨는데 지금 뭐 이제 스포츠 채널이잖아요. 저희가 그래도 뭐 단백질도 있고 뭐 타우린도 있고 선수들이나 뭐 야구인들도 더가웃에서 먹으면 진짜 좋을 것 같고 여러분들께서 또 이 직관 가셨을 때도 챙겨 드시면 좋을 것 같아요. 네. 그렇죠. 이거 진짜로 야구장에서 너무 잘 어울리는 그거지. 뭐 야구장 먹거리 뭐 다양하긴 하지만 이건 진짜 괜찮은 것 같아. 감사합니다. 한상님 감사드립니다. 매일 방송하시느라고 고생하시는데 광고하시는 거 보니까 괜히 뿌듯하네요. 광고 받아서 또 돈 벌어야 함 이해해 주셔서 감사드립니다. 네. 근데 저희가 요 제품은 진짜 맛있습니다. 구매 좀 부탁드려요. 요거는 진짜 구매. 저희 저번에 그 왜 단대추 저희가 또 방송에서 한번 했었잖아요. 저희가 방송하면서 계속 까먹어가지고 많은 분들께서 시청하시면서 많이 구매를 하셨다고 하더라고요. 단대추만큼 이거는 추천드릴 수 있습니다. 강추드립니다. 네. 다 지금 어떤 분은 이거 맛있어요. 그러네. 뭐 힐러리님께서도 다 하시네. 무슨 의미냐 있겠냐님은 바로 구매했다요. 네, LLK님도 저도 주문 갑니다. 바로 지금 주문하신다고 하고. 고맙습니다. 네, 요거는 저희가 꼭 한번 또 추천을 한번 드리는 또 제품이고 상품 구매하실 수 있는 링크 저희 채팅 고정 댓글 그리고 이제 사이사이에 계속 이제 링크 보내드리고 있으니까 관심 있으신 분들은 또 페이지 들어가셔서 한번 확인해 주시면 참 좋을 것 같습니다. 네. 못 참고 지금 구매했다는 유병현님. 구매. 근데 이렇게 좀 많이들 구매해 주셔야 저희도 이제 또 이런 PPL이 또 들어오면서 이 방송이 오랫동안 또 지속이 될 수가 있거든요. 이건 진짜 저희한테 너무나도 큰 힘입니다. 고맙습니다. 여러분들 감사드립니다. 자, 그러면 저희 이제 채팅 좀 다시 한번 보도록 하겠는데요. 차무식님께서 안녕하세요 치용 상현형님. 무식이? 네, 어제 오후에 녹화한 라이브 방송 봤는데 서튼 감독은 동양 야구를 외국인 선수로 경험해서인지 타 외국 감독들과는 다르게 선수 보는 시선이 달라도 다른데 뭐 좌우나를 열심히 하는거나 아니면 뭐 선수 좀 이렇게 기용하는 부분에 있어서 좌타자면 좌투수한테 기용하면 안 되지. 약간 이런 부분인 것 같아요. 어떻게 생각하시는지 여쭤보겠습니다. 글쎄요. 진짜 롯데 팬들 생각은 어떠신지 모르겠는데 어떤 그 색깔이라는 게 좀 확실치 않은 것 같아요. 보면은 아직까지도. 그러니까, 미국에서 오랫동안 야구를 했지만 동양 야구를 또 오랫동안 경험을 했고 그걸 어떻게 잘 믹스해서 잘 녹여서 운영을 하시는 것 같은데.
역시나 참 이 프로는 결과가 얘기해 주는 것 같아. 결과가 좋지 못하니까 이렇게 몰아가는 것 같기도 하고 아니면 만약에 롯데가 좋은 성적을 계속 서튼 체제에서 유지를 했다면은 역시나 이 다양한 야구를 경험을 했기 때문에 즉시 외국인 감독이 좋네. 뭐 그런 얘기가 나올 것도 같기는 한데 글쎄요, 롯데는 감독의 운영 뭐 이런 것보다도 네. 저는 선수들이 뭔가 조금 더 바뀌어야 된다고 봅니다. 의식 자체가 어떤 점에서요? 의식 자체가? 네. 그러니까 유강남 선수도 오고 뭐 노진혁 선수도 오고 뭐 좋은 선수들이 많이 영입이 됐는데 이 선수들이 지금 아직까지는 효과를 못 봐요. 몇 그쵸? 경기를 안 했죠. 네, 오히려 네. 더 안 좋아. 막 실책하고 맞아요. 막 공 놓쳐서 실점하고 해가지고 이틀 전 그 SSG 경기는 또 내줬잖아. 그런 거 보면은. 그래도 우리가 그러면은 팬들도 그렇고 야구인들도 그런 생각 가질 거 아니야. 롯데에 들어가서 저런 건가? 막 이런 그 얘기들이 한단 말이야. 이게 팬 여러분들께서는 조금 불쾌하실 수도 있는데 그러니까. 그런 단어가 이제 롯적화 뭐 이런 얘기가 있잖아요. 롯데 들어가면 롯데 최적화되게 선수들이 기량이 또 떨어진다. 이런 얘기를 사실은 팬 입장에서도 답답하고 또 돈 쓴 구단 입장에서도 얼마나 답답하겠습니까? 그럼 돈을 왜 썼냐 뭐 이러면서 또 막 얘기 나오는데 그래서 선수들이 이적을 할 때 가장 불안해하는 부분이 바로 그거예요. 혹시나 못하면 뭐 그 팀에 좀 누가 패가 될 수 들었다, 있으니까 뭐가 됐다 이런 얘기를 가장 부담스러워하는데 저도 그래서 사실은 어제 그저께 이틀 전이죠. 네. 이틀 전에 이제 경기가 끝나고 김원중 선수하고 식사를 했어요. 네네네네. 경기 끝나고 나서 식사하면서 이제 막 야구 얘기하는데 나는 사적으로는 이렇게 오래 대화를 안 나눠봤는데 진짜 그 친구도 프로 의식이 대단해. 생각이 깊더라고요. 탄산도 안 먹어. 술 담배는 당연히 하지도 않고. 네. 그러더라고. 장어만 계속 먹더라고. 자, 이 컨디션 관리를 위해서, 네. 진짜 프로페셔널하네요. 안 먹습니다. 뭐 그러면서 막 얘기하는데 자기도 너무 답답하대. 뭔가 될 것 같은데 계속 안 되니까 몇 년째 팀이 그러다 보니까 나중에는 진짜로 자기가 생각을 할 때는 팀 플레이긴 하지만 야구는 각자 개인이 잘해야 된다는 걸 정말 많이 느낀대요. 개인이 잘하는 개인이 뭉쳐서 좋은 팀이 또 만들어지는 그렇죠. 부분도 있잖아요. 내가 뭘 희생해야 돼라는 생각을 갖는 것보다도 먼저 내가 부여받은 역할을 충실히 이행하고 그 자리에서 잘해야 된다. 그래야 그게 쌓여서 팀이 단단해지는 거지. 마음은 다 너무 좋대요 선수들. 우리가 좀 더 한 발 물러서서 희생하고 열심히 양보하고 하자 이런 얘기 항상 하는데 결과가 계속 그렇다 보니까 근데 또 마침 또 그 이틀 전 경기가 이 유강남 선수의 그 미스가 또 나오면서 그 실점이 나오니까 또 혹시나 행여나 유강남 선수 또 이렇게 주눅 들고 또 막 이럴까봐 그것도 또 걱정하고 막 그러더라고요. 그렇습니다. 만약에 이 롯데화가 사실이라면 팀 케미스트리나 분위기, 내부적인 그거에 대한 진단을 해봐야 되지 않나요? 세라피모님 말씀하셨는데 이게 좀 뭐 위원님께서도 몇 차례 말씀하셨지만 잘 안 되는 팀, 뭔가 안 풀리는 팀들은 분위기에 있어서도 축 처지는 이런 게 좀 있다면서요. 그렇죠. 그게 되게 커요. 안 그러려고 하는데 자신이 없는 거야 플레이가. 혹시나 또 그럴까봐 또 이런 생각을 그 경험을 저는 많이 했었죠. LG 암흑기 시절 때 좀 하셨으니까. 암흑기 시절 때 그런 느낌이 있었고 또 반대로 또 좀 극과 극이죠. 너무 또 이제 최상의 팀에서 또 뛸 땐 또 달라. 거기는 한 경기를 아무렇지도 않게 생각을 하는 팀이야. 한 경기를 길게 보고서. 어차피 시즌 쭉 가면 실력대로 간다. 이런 이제 확신들이 선수들이 본인이 있으니까. 나는 이제 지고 나서 버스 타고서 버스 안에서도 눈치 보면서 그냥 이렇게 있는데 막 뭐 웃고 떠드는 정도는 아니지만 네. 이길 때나 질 때나 똑같아. 비슷하다. 그러면서 뭐 버스 또 내리면서 또 야 내일 이기면 돼 가자 하면 뭐 또 으쌰으쌰하고 졌는데 왜 이러지 여기는 막 그래 적응 못하고 막 그랬었거든. 그렇습니다. 네. 뭔가 될 것 같은 업돼 있는 느낌을 이제 팀 전체적으로 갖고 있는 게 어느 정도 좀 중요할 것 같다. 이렇게 좀 정리를 해드릴 수 있을 것 같습니다. 자, 그러면 저희가 또 이제 다음번 주제 한번 넘어가 보도록 하겠는데요. 야, 뭐 저희가 아까 이제 방송 시작할 때도 한번 말씀드렸지만 한국 야구의 현주소, 볼넷 남발. 왜 이렇게 볼넷이 많냐? 최근 몇 년간 프로야구를 지배했었던 투고 타자 현상이 올 시즌 들어서는 다소 좀 주춤하고 있는 것 같습니다. 물론 많은 경기를 하지 않았습니다만 현재까지 가장 큰 원인은 투수들의 볼넷 남발이라고 생각이 드는데요. 어제까지 뭐 적게는 2경기, 많게는 4경기가 치러진 가운데 볼넷 모두 131개가 나왔습니다.
잠실에서 열린 NC와 두산의 경기는 볼넷이 무려 12개가 나왔는데요. 지난해 경기당 볼넷 6.84개에서 올 시즌 현재 8.19개, 무려 1개 이상이 또 증가한 그런 수치라고 하는데요. 볼넷 남발하는 이유, 어제 위원님 이런 얘기 하셨네요. 투수들이 너무 피해간다. 어렵게 던져서 범타를 만들어내려고 하지만 국내 투수들의 구위와 수준으로는 현재 타자들을 속이기가 쉽지 않다. 그러니까 괜히 피해가지 말고 빨리빨리 승부해라. 이런 의견이신 것 같고, 정민철 위원님께서도 최근 젊은 투수들의 구속이 좋아지고 있지만 커맨드가 따라와주지 못한다. 투수들이 타자들의 배팅 기술 발전을 따라가지 못한다라는 얘기들을 또 해주셨는데, 위원님이 또 말씀해 주신 거 이거 좀 더 보강해서 설명해 줄 수 있을 것 같아요. 이거 진짜 용철아, 뭔가 진짜 막 필터링을 엄청나게 해가지고 했다는 맞아. 느낌 안 드니? 내가 얘기하는 거. 위원님 만약에 이거 브런치였으면 심장이 작아서 그래 맨날 이랬을 것 같은데. 기량 부족. 네. 기술 기량이 부족. 네. 새 가슴. 그치. 이 두 개로 모든 게 다 대변할 수 있는 내용입니다. 설명할 수 있는 내용이다. 어제 잠실 경기가 본래 몇 개 나온지 알아요? 12개. 네. 지금 이마트배 고교 야구도 한 경기에 그렇게 안 나올 거. 참. 걔네들은 붙기라도 해. 그쵸. 붙기라도 해. 그럼 이걸 어떻게 봐야 되냐? 기술이 부족한 거냐? 그런데. 근데 이걸 프로야구라고 얘기를 하면 기술 부족한 애를 왜 어떻게 영입을 하고 어떻게 뽑냐 이거지. 그렇죠. 또. 네. 제가 내린 결론은 이게 약한 거가 거의 80%라고 저는 생각을 합니다. 왜냐? 승부는 하되 범타를 만들어내야 되는 게 투수의 포지션이잖아. 그렇죠. 네. 범타를 만들려면 어떻게 해야 돼? 어려운 코스로 던져야 되잖아. 그지? 1차적으로 그럼 어렵게 던지려면 결국은 거기에 얼마나 제구가 되느냐가 또 관건인데 제구는 안 돼. 어렵게 승부는 하고 싶어. 그러니까 볼이 계속 늘어나는 거야. 계속. 요각으로 이렇게 빼고 또 주자가 나가. 네. 실점하면 어떡하지? 땅볼을 유도해야지. 낮게 던지고 싶은 마음은 던지고 싶은데 낮게 던질 수 있는 기술이 되냐? 또 그게 안 돼. 그러니까 바닥에 던져. 그렇죠. 또 포수 또 맞고 또 절로 나가. 원바운드 볼. 그럼 또 주자 또 막 신나게 또 뭐 뛰어다녀. 이게 지금 몇 년 동안의 한국 프로 야구의 현실입니다. 그래서 어제 내가 보면서 이 볼넷에 대해서 내가 이제 막 이제 그 작가들 있는 데서 막 뭐라 했어. 네네네. 그랬더니만 뭐 작가들도 듣고 보니 진짜 맞는 것 맞는 같습니다. 말이에요. 그러면서 내가 마지막에 이거 무슨 뭐 앞으로의 국제 대회를 걱정할 게 아니고 국제 대회 안 나가야 된다. 이거는 이거 뭐 진짜. 국내 리그부터 이러는데 사실. 국제 대회 나가면 똑같다. 또 똑같은 건데. 그래서 뭐 또 그 얘기까지 나왔어. 뭔 얘기요? 김광현, 양현종 선수가 만약에 국가대표 은퇴를 하지 않는다면은 만약에 내가 뽑아야 될 위치라면 나는 또 뽑는다고. 또 뽑는다고? 없어. 던질 사람이 없고 그렇게 던질 만한 선수가 아무도 없어. 아무도 없어. 그러니까 과감하게 사실 타자와의 그런 뭐 우스갯소리가 있잖아요. 타자와의 승부를 즐긴다. 이런 선수들이 사실 KBO 리그에 얼마나 될까라는 생각이 좀 들기도 해요. 지금 댓글을 통해서도 지금 뭐 제구 맞을 때는 맞더라도 자기 공을 던질 줄 알아야 되는데 빌빌 구석에만 도망다니는 피칭이 제일 문제라고 생각합니다. 타고 투자 너무 심해요. 중팔맨님께서 말씀하셨어요. 자기 공이란 얘기. 그렇지. 그게 너무 크다는 얘기입니다. 저는 보면은 우리가 이렇게 홈플레이트가 이렇게 있잖아요. 제가 이거 오진이로 좀 표현을 할게요. 이게 홈플레이트야. 그러면은 여기가 이제 포수가 앉아 있는 자리면. 일본이나 미국 같은 경우는 사이드로 빠지는 그 구종을 사인을 내더라도 가운데 앉아 있어. 포수들이 이렇게 가운데 앉아 있고 팔만 이렇게 뺀다고. 우리나라 리그만 바깥쪽으로 사인을 내면 바깥쪽에 빠져 앉아 있어. 용철 무슨 말인지 알지? 그럼 그 볼 판정을 받는 게 되게 많단 말이야. 그게. 네. 그러니까 미국이나 일본은 점점 계속 타자를 치게끔 배트가 나오게끔 그 위치에 앉아 있는 거야. 왜냐 배트가 나오려면은 눈과 공이 가까워야 되거든. 그렇죠. 그렇지? 멀면은 당연히 안 나온단 말이야. 당연히. 그러니까 그런 게 우리나라가 조금 좀 바뀌어야 되지 않을까. 오히려 보수적이라고 생각을 했던 일본 야구는 점점 현대 야구를 정말 발빠르게 쫓아가고 있어요. 맞아요. 원래 일본 야구가 그 자부심이 대단해. 일본 야구가 본인들이 세계 최강이라는 걸. 그러니까 예전에 보면은 맨날 주자 나가면 번트, 맞아. 수비 스몰볼. 이런 걸로 해가지고 지키는 그런 야구를 했다면 요즘은 선수들 자체도 성향이 바뀌어서 홈런 얼마나 잘 치는데요. 선수들이 늘어나기 시작을 하잖아. 이제는 야구가 그렇게 바뀌고 있다는 거예요. 맞습니다. 그러니까 우리나라도 바뀌어야 되고 바뀐다는 거는 국민들도 야구 팬들도 플레이하는 선수를 다 알아.
다 아는데 옛날 야구를 하고 있는 거야 지금 계속. 하긴 이게 그러다 보니까 우물안 개구리라는 얘기 사실 이번 WBC 때 좋은 성적 거두지 못했을 때 가장 많이 나온 얘기가 바로 이 얘기였었던 것 같습니다. 이 우물안 개구리라는 얘기 사실 지금 뭐 이 포수 얘기도 또 해주셨는데 그러면은 만약에 걸쳐도 심판이 볼로 준다 이건우님께서도 말씀하셨어요. 저는 타자가 포수 옮겨 앉는 것을 눈치 못 챌까 항상 생각한다. 뉴욕맘님 말씀하셨는데 어때요 타석에서 이게 포수가 이렇게 뒤에 있잖아요. 그러니까 만약에 타자가 옆에 서 있어 그러면 포수가 뒤에 있는 거잖아요. 해가지고 바깥쪽에 앉는 거 이거 감 와요? 뭐 올 수도 있겠지만 뭐라 그래야 돼? 그냥 일정한 패턴이야. 노볼 투 스트라이크. 그럼 당연히 볼을 던질 빼겠구나. 거라고 알아. 안 쳐. 이게 사실 죽은 공이 되는 거잖아요. 그럼 사실은 의미가 없는 공이 되는 거잖아요. 그럼 그렇게 된다는 얘기야 지금. 그래서 진짜 투수들이 만약에 이 방송을 듣고 있다면은 네네. 젊은 투수들이 진짜 내가 하고 싶은 얘기는 그냥 가운데 보고 던져라. 가운데 보고 던져라. 가운데 보고 던져라. 일단 그거부터 해라. 대량 실점을 하는 투수들 보면은 우리가 1년 동안 야구를 하면서 안타, 홈런, 안타, 홈런 이래서 10점을 뽑는 경우가 144경기 중에 한 경기가 나올까 말까. 드물죠, 엄청. 네. 볼래, 실책, 안타, 볼래, 실책, 안타. 그래서 안타는 2개 맞았는데 실책과 볼넷이 6개씩 있어가지고 9실점. 그런 경기야. 자책점은 한 3점밖에 안 되고. 그런 경기가 진짜 많다니까. 아 맞네. 잘 한번 생각을 해보세요. 제가 왜 자꾸 이렇게 볼넷에 대해서 요즘 팬들 볼넷 치용이라고 난리야. 아 볼넷에 대해서 너무 많이 볼넷을 얘기를 하니까 그렇게 돼버렸어 완전히. 그럴 것 같아. 그러니까 양상문 의원님께서도 이 볼넷 증가에 대한 원인을 또 이 준비에서 또 찾으시는 경향도 좀 있는 것 같습니다. 올해는 선발 투수들이 제대로 준비가 안 됐다. 각 팀 주력 투수들이 WBC 차출 등으로 훈련량이 부족했고 여기에 최근 프로야구 스프링 캠프에서 충분히 공을 던지지 않고 있다. 이런 흐름도 중요한 것 같다. 실제로 지난주 끝난 시범 경기에서 89 이상 던진 투수가 없다. 그리고 이게 뭐 저번에 기자님들 나오셔서 또 얘기하신 게 지난 2년 동안 이제 코로나 때문에 이제 해외 스프링 캠프를 안 갔잖아요. 해외 전지훈련을 안 갔잖아요. 그러다 보니까 요번에 이제 해외 전지훈련 가서 새로운 또 루틴을 또 만들어가고 그러는 과정에서 좀 몸을 만드는데 어려움을 겪은 선수들이 많은 것 같다라는 분석도 좀 있더라고요. 어렵긴 뭐가 어려워요. 어렵긴 뭐가 어려워. 왜요? 일본 투수를 봐봐. 아, 걔네들은 다 하니까? 지금 똑같이 다 던지고 있어. 다 똑같이 던지고 있어. 똑같은 일정이 미리 발표가 됐으니까 그게 맞게끔 준비를 잘했어요. 그러니까 이게 몸 상태가 왜 이렇게 준비가 안 됐을까? 핑계. 근데 이제 그건 있어요. 그건 있는 것 같아. 전지훈련지에서의 날씨 그리고 이동 이게 진짜 힘들잖아. 이동. 내가 뭐 아침에 맨날 송도에서 여기까지 올 때도 맨날 힘들다고 막 그러시는데. 궁시렁 구경되는데 선수들 그 미국에서 또 일본 갔다 또 인천 갔다 또 막 왔다가 그거는 진짜 있었던 것 같아. 그거는 KBO가 이 동선을 잘못 짠 거고, 그건 너무 무리수를 뒀던 거고. 준비가 안 됐다는 거는 진짜 그거는 핑계다. 핑계로밖에는 안 들려요. 아 그렇습니다. 이게 사실은 투수들이 타자들의 배팅 기술을 따라가지 못한다 이런 이제 분석들이 많이 있잖아요. 위원님이 생각하시기에는 이 투수의 기술, 타자의 기술 어느 쪽이 조금 더 앞서 있다고 생각하세요? 타자의 기술이 앞서 있는 거지. 앞서 있을 수밖에 없죠. 그거는 지금 우리나라 현실상 보면은 그 타고 투자 현상의 가장 큰 원인은 득실점의 차이에서 나타나지 않겠습니까? 그렇겠죠. 많은 점수가 나기 때문에 그렇게 표현들을 하시는 것 같은데 또 다시 말씀드리지만 볼넷만 줄이죠. 그러면은 투고타도 될 수 있다. 투고까지는 아니지만 이렇게 말도 안 되는 그런 경기가 나오지는 않는다는 거죠. 그렇습니다. 그렇습니다. 또 연습량이 부족하다는 지적이 있습니다. 요 과거랑 현재랑 연습량 비교하자면 좀 어떠세요, 위원님? 우리 혹사라는 얘기 정말 많이 들었죠. 그렇죠. 용철아, 그렇지? 물론 바깥에 있는 근데 팬들도 한번 생각을 한번 해보세요. 제 얘기가 이게 맞다 틀리다가 아닙니다. 제 의견을 한번 말씀을 드리는 건데 예전에 보면 뭐 김광현, 양현종 이런 선수들 보면은 스프링 캠프 3,009. 그래. 선동열 감독도 예전에 막 그런 거 시키고 그랬었잖아요. 투수들한테. 그게 언제적 얘기? 얘네들은 지금도 아직까지도 쌩쌩하게 던져. 그렇네. 그러니까 너무 몸 관리에만 신경을 쓰는 것 같아. 몸 단련보다는 몸 관리에만 너무 크게 신경을 쓰는 게 아닌가? 부상. 이것도 왜 이런 식의 그런 뭐라 그래도 이런 것들이 좀 생겨났는지를 가만 또 생각해 보면
역시나 이제 몸값이 높아지다 보니까 선수들이 부상에 대해서 굉장히 좀 많은 신경을 쓰고 있는 것 같아. 근데 1차적으로는 관리보다는 관리도 물론 중요하지만 몸 단련이 우선이 돼야 되지 않을까. 그게 어떻게 보면은 부상에서 좀 더 좀 벗어날 수 있는 멀어질 수 있는 그런 게 아닌가. 그래서 최근에 보면은 이제 노땅까지는 아니지만 윤성민, 뭐 김성배 이런 친구들 저랑 방송을 네네네네. 저희는 방송 보면서 내내 하는 얘기가 야구 얘기밖에는 안 해요. 그쵸? 이런 거, 이런 얘기밖에 안 하거든. 물론 성민이가 좀 일찍 은퇴를 하기는 했지만, 그래도 그런 얘기 하더라고. 단련이 좀 부족하지 않나. 많은 공을 던져봐야 자기가 알 수가 있을 텐데 너무 그 관리 쪽에만 신경을 쓰는 것 같다라는 딱 얘기. 그래, 이게 사실 팬 여러분들께서 이 혹사에 대해서 많이 민감해 하시기 때문에 이제는 이제 그렇게 운영하는 감독들이 많이 줄어들긴 했지만 훈련 과정에서는 그래도 공을 좀 많이 던지면서 밸런스를 찾는 연습을 좀 해야 되지 않느냐라는 이제 얘기를 해주고 계시는 것 같습니다. 어쨌든 이 투수들의 볼넷 이 올 시즌 초반에 너무너무 많다 보니까 팬 여러분들께서도 경기 보시기 답답할 것 같은데 좀 줄어들 필요는 있겠다. 그리고 또 시즌 좀 진행되다 보고 또 이제 컨디션 좀 올라오다 보면은 좀 줄어들지 않을까 생각하기도 해요. 그렇죠. 네. 또 이제 그 응원하는 언제까지 그러겠어. 응원하는 팀들이 또 경기가 잘 안 풀리고 막 이러면 또 팬들도 막 뭐 씹고 하잖아. 네. 선수 씹지 말고 오진이 씹어주세요. 이거 씹어 이거. 미리 꺼내놨었던 거 다 먹어가지고 해결 다 돼. 한팩 나 또 뜯었잖아. 계속 먹고 있어. 하여튼 그렇습니다. 자, 저희 오늘도 역시 이제 승패 예측 한번 좀 해봐야 될 것 같습니다. 어제 이제 대구 경기 또 열리지 않는 바람에 이제 선발 투수들 좀 밀렸는데요. 어제 삼성 라이온즈는 백정현 선수를 계속 좀 선발 마운드에 또 올리는 모습이고요. 한화 이글스는 이제 문동주 선수, 야 기대가 됩니다. 지난해 1승 3패 36개의 탈삼진, 평균 자책점은 5.65기는 했습니다만 가능성 어느 정도 좀 보여줬다고 생각이 들어요. 오늘 경기 좀 어떻게 예상을 하시는지 궁금합니다. 하나의 첫 승을 과연 이 젊은 유망주 투수가 만들어낼 것인지. 그렇죠. 저는 기대가 조금 더 됩니다. 그래서 저는 하나 이글스를 또 선택을 했는데 그래. 어제 제가 하나 이글스 어제도 하나 찍으셨죠? 네. 똑같지 않나요? 바뀌었나? 바뀌었습니다. 네네. 투수가 바뀐 거예요? 네, 바뀌었습니다. 네. 문동주 선수가 오늘 이제 과연 이 한화의 시즌 첫 번째 승리를 가져갈 수 있을지. 문동주 선수가 좀 달라진 부분이 많이 있었잖아요, 이번 캠프 때. 네. 그때 보니까 이제는 좀 약간 자기 공을 좀 던진다. 자기 공을 던진다. 뭐 그런 좀 느낌을 좀 받았는데 구위는 뭐 더 이상 뭐 설명할 필요가 없는. 그렇죠. 그런 선수인데 백정 선수는 저는 이제 가장 걱정이 된 게. 일본에서 봤는데 너무 말랐어. 아, 그러니까 뭐 살이 왜 이렇게 빠졌어요? 왜 이렇게 운동 너무 열심히 거야? 했나? 아니 운동 열심히 하고 성실한 거는 뭐 워낙에 대한민국 사람 다 알아요. 다 아는 선수인데 조금 더 오히려 백정현 선수는 기존의 구위가 강한 구위가 아니었기 때문에 조금 더 이제 좀 몸도 좀 불리고 좀 그래서 조금 더 힘이 좀 있었으면 더 좋겠는데 근데 또 마침 또 왜 이렇게 더 많이 뺐지 이랬는데 또 치번 경기 때 보니까 구속도 한 2, 3kg 또 떨어졌어. 줄었어요. 네. 그래 더 걱정인 거야. 아, 그러게. 근데 물론 뭐 본인만의 어떠한 그 방식과 생각이 있기 때문에 그렇게 준비를 했기 때문에 뭐 올 시즌 어떻게 될지는 모르겠지만 네. 일단 난 그게 좀 우려스러워. 걱정이 좀 되기는 한다. 걱정이 돼, 좀. 그렇습니다. 어쨌든 뭐 저희가 오늘 이 삼성과 한화의 이 승부 예측은 하나 쪽으로 이 문동주 선수의 또 호투를 한번 좀 예상해 보는 쪽으로 또 얘기를 나눠보도록 하겠습니다. 자, 이렇게 해서 저희가 오늘 또 이제 준비한 방송 내용은 좀 여기까지인데요. 근데 저희가 이게 문제가 있는 게 뭐 먹으면서 이렇게 방송하잖아요. 그러면은 끝나고 나서 유튜브에 야 방송하는데 뭘 먹으면서 이렇게 하냐 이렇게 댓글이 달릴 때가 있더라고요. 근데 계속 손이 가가지고 어쩔 수가 없습니다. 여러분들도 좀 양해를 부탁드리고 저희가 이 상단에 고정 링크 좀 달아드렸거든요. 이거 구매 링크 또 있으니까 브런치 또 구독자 여러분들께서는 또 할인 혜택도 받으실 수 있고 무료 배송까지 또 받아보실 수 있으니까 지금 아침인데도 맥주 땡긴다 얘기하시는 분들 있잖아요. 저는 지금 가슴이 두근두근 거리는 게 집에 맥주 안주가 없어가지고 이거 집에다 놓고 딱 먹으면 맥주 안주로도 되고 와인 안주로도 되고 진짜 좋을 것 같은데. 저 결혼식 저 사회바도구 받은 와인 있거든요. 그거랑 같이 먹으면 이제 얼마나 맛있을까 벌써. 진짜 맛있어. 진짜 맛있어. 지금 벌써 설레. 오늘 저녁에 한 잔 때려야 되겠다. 하여튼 그렇습니다. 여러분들께서도 오늘 많이 또 이제 방송 또 시청해 주셔서 감사드리고요. 또 댓글도 많이 남겨주셔서 정말 감사드립니다. 야구 보시면서 드셔보셔도 참 좋을 것 같다라는 생각이 좀 드는데 유튜브는 중간에 또 광고가 나오고 네이버로 또 보시는 분들도 있다고 합니다. 이거 진짜 맛있어요. 맛있으니까 여러분들 저 믿고 한번 더 구매해 주셔도 좋을 것 같습니다.
저희는 또 내일은 이제 또 안경현 의원님 나오십니다. 안치홍 의원님이 또 이제 주 5일째 이 폐해 이 어려워서 제가 오늘 아침에 왜 이렇게 피곤하지? 방송 시작했는데 왜 이렇게 피곤하지? 그랬더니 용철 씨는 이걸 공감을 해준단 말이에요. 용철 씨도 이제 시즌 시작해서 5번 주에 이제 방송을 하니까 용철 씨도 힘든 거야. 저도 힘들고. 근데 위원님이 와가지고 왜 힘들어? 이 지금 목요일인데 왜 힘들어? 이래서 위원님은 2번 나오잖아. 2번 나오는데 가끔 이제 저 이창규가 또 기자분들 공백 생기고 할 때 나올 준비하라고 또 요즘 뭐만 하면 저렇게 그냥 협박조야. 위원님이 필요합니다. 브런치에는 안치홍이 필요하다 말씀을 좀 드릴 수 있을 것 같은데요. 자, 그러면은 저희는 또 내일도 역시 오전 10시에 돌아오겠다는 말씀 또 전해드리면서 오늘 방송 좀 여기서 마무리를 지어보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.